주체와 객체 좀 더 가면 이제 나에 대한 얘기인데요. 이게 어렵기도 하고 신비롭기도 하고 이게 물리학에서부터 여기까지 오다니 뭐 하는 이런 얘기 느낌이 많이 들었는데 역사지평은 제일 재밌는 이쪽 얘기를 베스트 오브 베스트. 그 역사지평에서 좀 재밌는 거 좀 소개해봐. 뭐가 재밌었어? 그냥 스피노자가 파문당하는 장면이 너무 인상적이었어요. 선생님. 그게 다야? 아니 그리고 데카르트랑 스피노자랑 아인슈타인이 이렇게 쭉 연결되는 게 그냥 연결되는 게 아니라 실제로 내용상 이게 연결되는 것이 좀 놀랍기도 하고요. 데카르트라는 하나의 동일인이 뉴턴이라는 물리학자에게 직접적으로 영향을 주고 또 한편에서는 스피노자 같은 엄청난 철학자한테 철학자이자 뭐라고 해야 될까요? 아무튼 전혀 물리학과는 좀 거리가 있어 보이는 그런 거에 또 직접적으로 영향을 줬다는 게 너무 신기했어요. 저기 이 얘기를 재밌게 풀어나가기 위해서 읽어본 중에서 재미있었다는 것부터 얘기를 하는 것도 하는 것도 방법이지. 역사지평에서 궁금했던 건 아인슈타인이 스피노자 집을 찾아가고 주목한 이유가 안 쓰여 있어가지고 선생님 아인슈타인이 왜 스피노자의 무엇에 대해서 주목을 했고 왜 그랬는지 그건 좀 글쎄 뭐 지금 정식으로 얘기를 뭐 하면서 얘기하자고 일단 시작을 하고 네. 시작입니다. 저기 뭐 잘라내면 되니까. 저는 일단은 재밌었던 것이 물론 이 책은 그 물리학 책이 아니라 자연철학 책이니까 뭐 할 수 있는데 물리학자가 나에 대해서 얘기한다라고 했을 때 뭐 철학자들이 여기까지 넘어서요 이럴 수도 있지 않나 싶기도 하고 물리학자가 물리학의 근거에서 나를 연구할 수 있나? 뭐 여기 책을 들어보면 여기서는 이제 그거 너머인 것 같다라는 생각도 드는데 물론 한 그 지적 모험자가 내가 어떤 지식에 근거하고 있다라고 한다고 해서 내 호기심의 영역을 이제 제한 지을 필요는 없지만 아까 선생님 이제 그 생명에 대한 얘기할 때에서는 보편적인 법칙 내지는 보편적인 더 보편적인 것 하에서 이제 어떠한 현상이 어느 구도에 들어오는지를 이해하는 게 이해하는 것이다 라고 말씀하셨는데 그럼 과연 나도 그런 의미에서 이해될 수 있는 것인지 아니면 그건 이해하기는 어렵고 접근해 볼 수만 있는 것인지 뭐 이런 게 좀 궁금해졌어요. 그게 이제 이거 재미난 지금 생각인데 나는 이제 그걸 뒤집어서 한번 얘기를 하죠. 과연 물리학을 하지 않고 나를 궁금해할까? 왜냐하면 조금 전에 하고 조금 성격은 다르지만 흡사한 면이 있는데 생명을 물리학을 바탕에 두지 않고 이해할 수 있는가 한다면 나는 이해가 안 된다. 생명을 물리학을 모른다면 이런 얘기를 하고 싶거든. 거기까지는 납득이 되지. 이해라고 하는 것이 결국 더 보편적인 것에서 연관해서 어떤 자리매김하는 거니까. 그런데 그럼 나도 그러면 이해가 되느냐 하는 문제가 진짜 물리학에 부딪히는 진짜 문제다 이거지. 왜냐?
이건 물리학으로 안 되는 한계에 지금 딱 온 거야. 말하자면 생명까지는 내가 멀지만 걸어갔어. 네. 갔더니 뭐 상당히 이해가 돼. 그래서 왔는데 이러면 나라고 한 데 가서 뭐가 걸리느냐? 낭떠러지가 돼버린 거예요. 이게 물리학으로 이해가 안 되는 그 낭떠러지에 딱 부딪혔어. 누가 놀라게 해서. 그런 것을 그 바탕을 가지고 본 사람이 놀래지. 우리 일상 살아가는 사람이 내가 뭐 하나도 놀라운 게. 그러니까 다시 말하면 그렇네요. 나한테 가장 가까운 게 나야. 예. 내가 제일 잘 아는 게 나야. 네. 사실 우리 상식 입장에서 뭐 저 멀리 갈 것도 없이 바로 이 안에 있기 때문에 이거야말로 더 이상 물을 것도 없고 아주 당연하다면 가장 당연한데 물리학자 입장에서 그것을 볼 때에 가장 어려운, 가장 새로운 그렇네요. 것이기 때문에 오. 문제가 된다는 거지. 그러니까 그것으로 연결됨으로써 물론 당연히 그건 해야 되는 건데 연결 안 되는 데 가서 지금 딱 부딪혀. 이걸 그럼 어떻게 받아야 되냐? 그러니까 훨씬 큰 문제에 가서 부딪히고 진지해질 수밖에 없는. 다시 말하면 생명도 그렇고 나도 그렇고는 우리한테 너무 가까운 거거든. 바로 뭐 나 자신의 문제. 그러니까 또 재미있는 건 뭐냐면 우리가 지금 이 책에서 출발하는 방식으로 말하면 아주 추상적인 우주 전체 보편적인 어떤 이치를 알고 그 다음에 우주 전체에서 또 봐오기 시작해서 쫙 근데 이해가 되는 거야. 그 그렇죠. 넓은 예. 우주가 가장 그중에 어려웠던 게 생명. 바로 우리가 사는 세계가 이 입장에서는 그렇죠. 사실 이해가 난해한. 그래서 거기까지도 그건 물질로 구성이 돼 있고 적어도 생명이 가진 물질적인 측면에서는 나름 이해할 수 있는 길은 있다고 지금 뚫고 왔는데 이제 딱 여기 부딪히니까 이건 이해한다는 말을 못하는 이해할 수 없다는 말을 해야 되는 그 상황에 딱 온 거예요. 그래서 가장 진지하게 나를 볼 수밖에 없는 사람은 물리학자 아니냐. 그 얘기를 내가 거꾸로 하는 거지. 그렇네요. 선생님 근데 이게 나라고 하시니까 전혀 다르게 다가와요. 그러니까 여기서는 주체와 객체라고 부제가 달려 있고 그리고 뭐 바디 마인드 문제라 그래서 몸 마음 얘기 굉장히 많이 하고 또 여기 정신 신체 이렇게 얘기를 하고 있어서 좀 뭐랄까 좀 어렵게 약간 느꼈는데 선생님 나를 어떻게 알 것인가라고 하니까 좀 훨씬 좀 이해 뭐랄까 뭐 어떤 문제인지 좀 더 느낌이 오는 것 같고요. 그리고 한 가지는 데카르트가 앞에서 어떤 인식 판단의 기준을 나로 삼았었잖아요. 그렇지, 내가 그렇지, 판단하고 그렇지. 내가 끝까지 뭐 생각하고 해서 이제 어떤 그런 학문 연구의 기준으로 삼았는데 지금 나를 모르겠다 이렇게 되면은 뭐 이렇게 기준일까 판단의 기준이 갑자기 무너지는 느낌 이런 게 드는데요. 글쎄 그거 이제 말하면 이상한 얘기한 것 거기서 같기도 그 인식 주체, 네. 인식 주체를 데카르트 내가 할 수 있는 기능 중에서 이제 중요한 건 인식 부분이고 네. 하나 주체적인 삶의 영위 이거 산다는 것. 그리고 나와 나 아닌 것의 그 관계. 네. 이제 이거거든. 그러니까 데카르트가 이 인식의 출발점으로 남을 삼았다는 것은 그것도 굉장히 중요한 발전이고 그리고 그래서 근대 학문은 바로 내가 삶의 주체고 내가 알아야 되겠다. 이제 이런 각성으로 나가는 건데 그 문제는 이 나 문제의 또 하나의 한 중요한 부분이죠. 다른 문제인가요? 데카르트 그러니까, 어떤 판단이 그러니까 삶의 문제.
알매 문제. 대상을 인식하는. 그렇지. 예, 그러니까 그것은 사실 난 또 조금 이걸 띄해서 그 다음 장으로 다음 장 이제 9장에 네. 알미란 무엇인가로 이제 사실 갔어요. 거기서 네. 알매 주체가 있고 네. 그리고 이제 그 데카르트가 거기서 처음 출발점으로 삼았던 거는 알매 주체로서의 나를 네. 세운 건데, 근데 그렇다고 해서 그것이 그 주체로서의 나라고 하는 것과 무관한 건 아니고, 네. 알매 주체가 딱 바로 동일한 주체이니까. 그래서 어떤 면에서는 데카르트가 나를 발견한 사람. 그러니까 그 얘기는 뭐냐면 나라고 하는 건 너무 당연한 걸로 다 여기고 있기 때문에 사실은 눈에 안 보이는 너무 당연한 거. 그건 내 몫이고 이건 당신 몫 할 때에 그거밖에는 별로 우리가 일상에서는 나를 생각하지 않고 있다가 그래도 정말 나라고 하는 거에 대한 진지한 예. 생각을 하게 되고 그리고 인식의 주체로서 그리고 그랬기 때문에 다시 나와 그러니까 주체와 나 아니 객체 또는 정신과 물질의 관계가 어떻게 되느냐 하는 문제가 바로 대두된 거지. 그러니까 그 말하자면 그 이제 나 문제에 대한 정답이냐 아니냐 하는 걸 떠나서 적어도 나와 나 아닌 것의 관계가 뭐냐 하는 거에 대해서 역시 제일 진지하게 생각해 본 사람 중에 한 사람인 것도 맞아요. 예, 그런 의미에서 이 인식 주체로서의 나뿐 아니고 더 크게 나간 삶의 주체로서의 나도 철학의 중요한 과제로 내세우고 나름 어떤 그 해답을 제시하려고 했던. 근데 지금 우리 입장, 특히 뭐 내 개인 입장에서는 그 해답이 적합하지 않다고 지금 보고 있고 대부분 사람들 지금 그렇게 보지만 그래도 그걸 진지한 문제로 내세웠다는. 그러니까 사실 흔히 우리 일상생활 속에서 나라고 하는 거는 이건 어떤 철학적인 문제로 보지 않는 것이 보통인데 그걸 문제 삼은 거죠. 그 문제 삼으니까 이제 다른 대학도 또 나오게 되고 그래서 이제 스피노자는 바로 그 문제를 포착을 해서 다른 대답을 시도한 사람이고 그렇죠. 그러니까 이 뉴턴 스피노자가 데카르트 바로 후예인데 흥미롭게도 둘 다 직접적인 그 스승 관계는 아니고 네. 심지어는 스피노자는 데카르트하고 같은 도시에서 살기까지 했고 나이 차이도 많지 않았음에도 불구하고 직접 접했다는 기록은 없어요. 왜 만나러 안 갔을까요? 근데 내 상상은 내가 해봤지 책에다가 많았을 수도 있다. 그만큼 가까워. 근데 어쨌든 간에 그 둘이 굉장히 중요한 역할을 한 거예요. 그러니까 데카르트는 그러한 새로운 근대적 입장에서의 학문의 틀을 세웠다고 하면은 뉴턴은 그것을 자연 이해에 적용을 해서 엄청난 성과를 거두고 그는 아주 처음부터 정말 그 대단한 성과가 되고 근데 재미난 것은 그 뉴턴의 성과가 빛을 잃으려고 할 그 무렵에 스피노자가 각광을 받는 거예요. 그 스피노자는 네. 뉴턴의 전성 시기에는 완전히 죽어 있었지. 예, 그러니까 그 이론이 뭐 잘못돼서라기보다는 또 그 이론이 워낙 좀 상당히 이 심오한 면이 있어서 그 당시 사람들의 이해도 어렵기도 했겠지만 종교적인 신앙이라든가 당시에 그 제도적인 관념하고 상당히 거리가 있고 어떤 면에서는 또 해석에 따라서 꼭 그렇지 않을 수도 있는데도 불구하고 지금 우리가 볼 때는 당시로서는 그리고 이 사람은 철저한 합리주의자, 철저한 말하자면 철저하게 정직한 학자에 해당하는 사람이었죠. 데카르트만 해도
상당한 능구렁이거든. 사교계 능구렁이야. 그래가지고 책을 써도 걷어놓지. 이렇게 보고 야 요거 내면 좀 안 되겠어 하면 가명으로 살짝 비쳤다가 또 놓고 이 정도 조심성이 있는 거지. 근데 이 사람은 그게 아니거든. 그렇네요. 젊어서부터 뭐 자기가 옳지 않다 그러면 칵 놓고 얘기를 하고 그래서 파문당하고 파문당했지만은 그 대신 모든 소유를 자기는 포기하고 오로지 학문하는 데만 일단 전념을 하고 그 심지어는 상당히 좋은 기회가 주어졌죠. 당시로서는 최고의 대학 중에 한 군데서 교수로 와달라 한 것도 거기 가서 내가 자유를 잃지 않겠느냐. 나는 내 생각의 자유를 조금이라도 꺾을 어떤 데도 갈 수 없다. 그래서 나는 계속 렌스 갈면서 살고 내가 옳다고 하는 내 길을 학문적인 길을 가겠다. 아주 말하자면 그 순수한 학문적인 정열로 묶인 사람이죠. 근데 그것이 당시 사람들 눈에는 대단히 나쁘게 비춰가지고 몇 백 년 아마 거의 한 200년 가까이를 처음 100년은 완전히 암흑으로 묻혔고 그래도 또 그걸 알아본 사람이 또 어떤 있어요. 예. 학자들은 또 알아봤지만 어쨌든 간에 대중적으로는 책도 못 내놓고 이제 그러다가 이제 내가 볼 때는 그래서 상징적으로는 아인슈타인이 죽은 데카르트의 팔을 불러일으켜서 부활을 시킨 사건. 죽은 스피노자의 죽은 스피노자를. 왜냐하면은 아주 묘한 인연이 뉴턴은 데카르트의 전통을 받아서 엄청난 공적을 기울이다가 최초로 뉴턴의 빛을 처음으로 가르게 해준 사람이 아인슈타인인데. 말하자면 근데 이제 그 아인슈타인이 이번에는 스피노자의 손을 잡고 일으킨 그 사건이 바로 1920년에 이 아인슈타인이 스피노자의 집에 찾아가서 자기가 왔다는 서명을 거기다가 하고 나가 그 사건. 물론 이제 그것만 아니고 아인슈타인이 생전에 꽤 여러 번 스피노자의 언급을 해요. 그 가장 존경할 만한 철학자. 특히 종교 하나님 신에 대해서 나는 신을 인정하되 스피노자의 신을 인정한다. 하고 그랬지만은 그런 말은 했지만 실제로 그 집에 직접 방문해서 1920년이 언제냐. 바로 아인슈타인의 일반상대성 이론이 입증이 됐다고 해서 세계가 난리를 일으키는 시기라고. 그래서 전 세계의 선풍. 더구나 뉴턴의 그 중력 이론이 이제는 바뀌었다. 한 바로 그 시기에 스피노자를 딱 찾아갔다. 뭐 가볍게 보면 가볍게 볼 수 있는 일이지만 사실 내가 볼 때는 아인슈타인이 어디 뭐 관광하러 다니고 그런 사람 아니거든. 그런데 가가지고 거기에 이름을 남겼다는 것. 다른 기록에는 뭐 없어요. 근데 다마지오가 쓴 스피노자를 찾아서는 책에 이 사람이 그걸 또 우연히 발견했어. 그 액자에서 걸어놨어야 될 것 같은데. 그 무슨 녹이라 그러지 그저 방명록. 방명록을 뒤져가지고 네. 아인슈타인 그걸 찾아서 얘기를 해줘서 우리가 알게 됐지만 그래서 굉장히 이 지성사의 흥미로운 그 아이러니라고 할까 그 연결 이 데카르트, 뉴턴, 스피노자로 연결이 된다. 그런 건 알고 우리가 이걸 보면 재미가 있는 거죠. 그 베른에서 올림피아 모임하면서 스피노자도 그때도 그때 읽은 거 읽었을 것 같아요. 읽었다고 기록이 나오지. 에티카를 읽었지.
네. 이 방문하기 100년 전이네 딱. 그런가? 올해 그러네. 2020년. 올해 그러네 정말. 그것도 벌써 작년. 올해 11월 그러네. 올해 11월 2일. 그럼 먼저 그 알겠지? 저기 데카르트는 네. 네. 몸과 마음을 어떻게 봤나 하는 얘기를 먼저 한번 생각해보고 지나가는 게 좋지 않을까. 근데 전 데카르트가 뭘 어떻게 봤다는 건지 이거 보고 정확히 파악을 못했는데요. 그 데카르트가 처음으로 마음을 몸에 기반해서 마인드를 설명하려고 했다는 건가요? 그러니까 가장 그저 우리가 흔히 얘기하고 있는 이원론, 내 대표적인 말하자면 소설이라고 할까. 그러니까 몸과 마음은 다르다. 그리고 서로 관련을 맺고 있다. 그런 설명이구나 이게. 이제 다시 말하면 물질은 알겠어. 물질은 알겠는데 그 마음은 뭐냐? 그것에 대해서 이제 데카르트가 뭐라고 설명을 해야 되겠거든. 근데 사실은 그 내용 자체로 보면 이 데카르트의 몸과 마음의 이해는 우리 대부분의 사람이 무의식적으로 받아들이고 있는 거죠. 안 그래요? 대부분의 사람들이 우리 보통 몸과 영혼이라고도 하고, 네. 그 영혼이라는 게 있어서 사람 몸 속에 영혼이 들어가서 삶을 만들어 가다가 이제 죽을 때는 영혼이 떠난다. 하는 그 생각은 동서고금을 통해서 가장 자연스럽게 받아들여진 게 아니냐. 난 이렇게 보고 있는데 어떻게 그런 생각 안 해봤어요? 근데 저는 데카르트의 여기 선생님 책을 보면서는 데카르트가 그렇게 이원론을 식으로 설명했다기보다는 그야말로 물질에 기반해서 마음을 설명했다고 생각하고, 그걸 스피노자는 더 발전적이고 뭐 체계적으로 그거를 발전을 시켜놓은 것 같고, 그리고 현대 어떤 뭐라고 해야 될까요? 신경학이라고 해야 될까요? 어떤 그런 현대 학문들도 다 크게 다르지 않은 거 아닌가 하는 생각이 들어요. 제가 잘못. 거기 아마 내 책에 조금 더 명시적으로 얘기한 부분들이 있을 텐데 그 몸과 마음의 문제. 네. 근데 이것은 본질적으로 다르다. 그 한 것이 데카르트의 관점이에요. 예를 들면 물체라고 하는 거는, 몸이라고 하는 거는 부분으로 나누어질 수가 있어. 근데 정신은 부분으로 나눌 수가 없어. 그러니까는 뭐 이제 예를 들기도 했죠. 그러니까 의지를 가졌다. 네. 감각을 한다. 이해를 한다. 이게 다 정신이 하는 일인데 의지, 요건 감각, 이해로 나누어지는 게 아니다. 하나의 정신이 그걸 다 한다고 하는 거예요. 그러니까 이 정신이라고 하는 거는 부분으로 나눌 수 없는 거고, 물체는 전부 부분으로 나눌 수 있는 거고, 사람 몸은 무슨 유한한 공간을 가지고 부분으로 구성이 되어 있다. 이래서 이 둘이 말하자면 정신인 게 물질의 한 부분이라든가 뭐 이렇게 볼 수가 없는 전혀 이질적인 두 가지가 지금 같이 있다. 이렇게 본 것이 그것이 데카르트의 이원론입니다. 정신에 대한 탐구 방법은 완전히 다르겠네, 데카르트. 그렇지. 그러니까 완전히 다르다 하는 것을 강조했죠. 그래서 그러면 이걸 어떻게 이해하느냐? 근데 사람한테는 틀림없이 있는 건데, 그러면 이것이 어떤 관계를 맺느냐? 이제 관계를 맺는다고 본 거지. 전혀 아무 관계도 없이
몸은 몸대로 정신은 정신대로 따로 돌지는 않거든. 그러니까 내가 마음을 먹어서 몸이 맞춰서 네네. 움직이는 거 틀림없는 거니까. 그러니까 이제 관계를 맺는데 이 관계가 서로 이질적인 둘이 어떻게 관계를 맺느냐. 여기 걸린 거야. 그래서 이렇게 그래서 이제 그런 얘기들을 이제 했는데 그래도 뭐 워낙 막재주가 훌륭한 사람이냐. 말지. 또 생각도 물론 당연히 깊고 그러니까 그 독자들이 많지는 않았겠지. 근데 그 공주님. 독자들 중에 흥미로운 사람이 있죠. 그 누구지? 엘리자베스 공주. 엘리자베스 공주. 이 사람은 뭐 공주기 때문에 당연히 정치에도 관심이 관여하지만 직접 집권을 한다거나 이렇게 행정한 사람은 아닌데, 근데 상당히 지적인 사람이지. 그 질문이 굉장히 날카로워요. 데카르트 책을 아주 상당히 정독을 하고 문제가 있다 이거야. 이렇게 성격이 다른데 어떻게 관계를 맺느냐. 이제 이런 질문. 그러니까 데카르트는 우리말로 송과선이라고. 네. 뭐 피니얼 글랜드라고 이제 영어로 얘기를 하는데 이 두뇌 속에 송과선이라는 나는 이 해부학적 그 위치는 내 잘 모르겠어. 혹시 좀 아는지 모르겠네. 약간 뭐 이렇게 뒤쪽 어디에 있다는 것 같은데. 그 이제 거기가 있는데 거기에 아마 이 몸의 모든 신경이 그걸 통과하는 걸로 거의 이렇게 생각이 되는 모양이야. 그래서 거기에 영혼이 거기 들어와 앉아 있잖아요. 그래서 그걸 영혼의 초소라고도 했어요. 그래서 거기 앉아가지고 그러면은 이 마음이라고 하는 존재는 거기에 앉아 있으면서 몸은 전부 물질적인 움직임 밖에는 하는 게 없잖아요. 몸의 모든 활동, 모든 정보는 다 일단 물질적인 건데 거기에 앉아서 미세한 물질적인 것을 감지할 수 있는 어떤 묘한 역할을 해서 그 정신 통일된 어떤 정신으로 연결되고 그 정신의 의지라든가 뭐가 나오면 또 거기다가 또 그 날카로운 어떤 그것을 또 자극해서 몸으로 전달하고 그러니까 우리가 양재학에서 얘기할 때에 이 뭐라 그랬지 정보를 처음으로 이렇게 받아들이는 감지체 변별체 변별체에 해당하는 몸 전체의 변별체에 해당하는 변별체의 기능은 이 정보적인 면과 물질적인 면을 같이 동시에 둘이 가지고 이렇게 연결하는 건데 말하자면 그 변별체에 해당하는 것이 전체를 통과해서 송과선에 딱 앉아가지고 몸의 모든 것을 거기서 받아들이고 마음의 모든 것을 또 전달해주고 그런 묘한 이제 말하자면 모델, 이론적인 모델을 제시한 거지. 그러면 웬만한 사람 같으면은 야, 참 신기하다 말이야. 참 좋은 이론하고 감명을 받아야 되는데 이 엘리자베스 공주는 이게 납득이 안 간다. 설득력이 부족하다. 해서 자꾸 거기에 대한 이제 비판을 한 거야. 맞아만 건설적인 비판을 한 거지. 그래서 그걸 또 설득을 시키기 위해서 사실 책을 한두 권 썼지 않아? 영혼의 정리. 뭐 한 권이 두 권이 책도 쓰고 그러니까 말하자면 이제 이 데카르트는 데카르트대로 이제 어쨌든 둘이 서로 다른 것이 만나서 같이 상호작용하고 있는 것은 사실인데 그 관계라고 하는 걸 그게 가성에 걸리는 거예요. 그런 문제를 그냥 안고 그 이상 진전이 없은 거죠. 그래서 이제 스피노자는 거기서 이제 근본적으로 다르네. 그러니까 데카르트의 설명은 연장을 가진 물질과
이제 정신 내지는 사유는 완전히 다른 것이고 다른 카테고리. 예, 완전히 그것들은 서로가 서로에게 영향을 줄 수 없는 완전히 다른 것인데 그러면 어떻게 정신 우리 몸에 이걸 하고 몸의 영향을 어떻게 정신이 받느냐 이 문제에 있어서 이제 송가선이라는 어떤 신체 한 부분에서 묘하게 연결돼 있다라고 하는 설명을 했고 그게 이제 공주나 이런 사람들은 그 당신 설명하고 말이 맞지 않지 않느냐 어떻게 정신이 연장을 가진 물질을 조정할 수 있단 말이냐 도저히 납득이 안 된다 그렇지. 이런 문제가 났다라는 말씀이거든요. 그렇지. 이제 알겠어요. 그래도 여기 뭐냐 스피릿 동물의 정수 여기 이제 선생님 신경 전달 물질로 이렇게 써놓으셨는데 원래 본문에는 동물의 정수 혹은 정수 스피릿이라고 표현되고 있다는 얘기가 있는데 사실 이것도 어떻게 그러니까 스피노자를 변호한다면 일종의 물질로 정신을 설명하는 거라고 볼 수 있지 않나요? 아니 그러니까 지금 데카르트를 변호하는 거예요. 그러니까 변호하자면요. 네네네. 어쨌든 물질로 정신을 설명하려고 시도를 하는 거지 않나요? 정신을 설명하려고 시도했다는 거는 우리가 지금 그렇게 뭐 정말 이해를 너그럽게 해주기 위해서 한 거는 몰라도 본질적으로 다른 거라는 거는 대전제를 깔고 있거든. 네, 앞에 이렇게 그래서 큰 차이가 있고. 그렇지. 그래서 그걸 여기 간단히 내가 정리해놨네. 두 분 다. 엘리자베스 말이 맞네. 영혼이라고 하는 것은 공간상의 연장이 없는 비물질적인 것인데 어떻게 물질에 영향을 미치는가. 그러니까 영혼과 물질은 성격이 전혀 다른 것이기에 이것을 물질과 물질 상호관계와 같은 것으로 생각하면 안 된다. 안 된다라고 해놨고. 안 된다고 했으면 그럼 되는 건 뭐냐 이거야. 이해가 안 된다. 변호를 포기하겠어요. 이런 거죠. 여기서 변을 포기했고. 그래서 이제 그 다음에 우리가 이제 스피노자로 넘어가죠. 스피노자는 그 사람들 공부를 많이 하지 않았던가? 저는 정만 올려놓고 공부한다. 스피노자야말로 진짜 물질로 정신을 설명하려고 시도한 사람이라고 이해하고 있습니다. 그것도 그래? 기하학적인 양식을 통해서. 물질로 정신을 설명했다. 네. 그러니까 맞아 유물론 비슷한 지금 얘기 같은데. 네. 그러니까 어떤 그 신체 상태를 가지고 뭐 행복이랄지 뭐 기쁨이랄지 이런 것들을 하나하나 이렇게 세세하게 설명했던 걸로 워낙 오래돼가지고 밀접한 관계를 가지고 있다. 네네. 그러니까, 직접 그렇게 설명을 하고. 그러니까 몸의 어떤 것하고 관계 없는 어떤 정신도 생각할 수 없다. 네. 뭐 더구나 그러니까 영혼이 혼자 국국 날아가는 이런 거는 있을 수 없다. 그래서 말하자면 둘이 나눠질 수 없다 하는 것이 그러니까 이제 비본질적이라고 하는 그 두 개의 실체 둘을 생각한 것이 데카르트라면 실체는 하나다. 하나인데 다른 측면의 기능이다. 이것이 스피노자의 바탕관이에요. 그러니까 정신에서 나타난 그 어떤 것도 몸에 뭐하고 반드시 관계가 된다. 몸에 어떤 것하고 관계가 없는 정신적인 아무것도 없다. 그래서 그것이 완전 대칭은 아니지만 그러니까 비대칭인 건 틀림없는데 그 기능은 구분 떼서 할 수가 없다. 이런 거죠. 그러니까 그렇게 되면 이제 보기에 따라서는 유물론처럼 보이기도 해요. 근데 그렇다고 정신이 없다. 나머지 모든 것이 몸이고 정신은 허상이다가 아니고 정신대로 그 기능이 반드시 있는데 근데 이 둘은 떼놓을 수 없는 두 개의 한 양 측면이라고 하는 표현이 어디 잠깐 나와요. 그래서 그것이 이제 내가 생각하고 있는 그 주체와 객체의 이해의
굉장히 가까운 면이 바로 하나이면서 양쪽의 측면 전혀 다른 두 가지 측면을 보이고 있는 존재로 그걸 하나로 묶어서 이해하는 이것이 스피노자의 기본적 그 생각인 것 같아요. 근데 이걸 제대로 이제 공부하려면 굉장히 방대한 책을 읽어야 되죠. 그 에티카라고 하는 그 책을 근데 그 책이 좀 읽은 소감을 한번 얘기할까요? 너무 그러니까 뭐랄까 두껍지는 않은데 그러니까 읽었을 때 일단 그러니까 명료한 양식으로 이렇게 쓴다고 기하학적 양식을 썼다는데 일단 양식도 저희는 그렇게 와닿지 않았고요. 와닿지 않았고 그리고 그 설명이 뭐라 그럴까 이해는 잘 안 갔어요, 선생님. 그렇죠? 그러니까 그러니까 가장 인상적인 거는 아까도 말씀드렸지만 그러니까 예를 들어서 아까 선생님들 체온 얘기하셨는데 체온이 우리가 36.5도인가? 그러니까 체온이 몇 도가 그러니까 정상 체온이고 잘 먹고 잘 자고 이렇게 됐을 때 그러니까 우리가 그 행복한 상태, 기쁜 상태에 뭐 이른다, 도달한다 이런 식으로 쭉 전개를 하더라고요. 그러니까 이제 거기서 제가 느낀 건 여기 이제 선생님이 책에도 써놓으셨지만 몸과 마음은 하나의 실체이기에 서로 상호작용을 할 필요가 없다. 그 어떤 이런 그러니까 아까 제가 이제 물질이라고 말씀드렸지만, 그러니까 몸으로 마음, 정신을 설명하고 하는 그 방식, 그 방식이 저는 가장 인상적이고 새롭고 다른 데서는 못 봤던 내용이었던 것 같아요. 네, 그런데 사실 이제 우리가 지금 스피노자 하면은 대표적인 철학자고 그리고 이제 마음을 이해하려고 하는 철학자라고 그냥 카테고리를 놓고 뉴턴은 물질 세계 역학 그냥 전혀 다른 거를 본 것처럼 보이지만 사실 두 사람이 한 거는 특히 이 스피노자도 물리학에 관심이 굉장히 많았고 상당히 깊은 이해를 하고 있어요. 그건 이미 벌써 이 데카르트가 상당한 작업을 했고 그걸 거의 다 따라서 이해를 했고 그렇기 때문에 거기서 이제 뭐냐 하면 물리학적인 이 질서에 어긋나는 그 무엇도 없다 하는 거를 인정한 거예요. 그러니까 자연의 질서, 그러니까 물질적인 자연의 질서에 어긋나는 뭐가 정신이 가서 이렇게 뭐 방해하고 뭐 영향을 주는 것이 없고 그거 자체가 하는 거다. 근데 그거 자체가 하는 건데 우리 눈에 보이는 물질 현상은 물질 현상으로서 그 법칙적인 거가 되지만 정신 입장에서는 마음의 입장에서는 그것을 마음이라는 걸로 직접 느끼면서 한다. 같은 거를 마음이 그냥 느끼는 것 뿐이지 같은 현상을 느끼는 면이다. 그래서 이 물질과 마음은 분리될 수 없는 전체 하나다. 그러니까 물질만 딱 떨어지고 정신이 전혀 없는 그런 거는 글쎄 일단 배제하고 모든 물질과 모든 정신은 이건 함께 하는 거다. 이런 생각에 가장 가까이 간 철학자. 그래서 그때 그 정신이라고 하는 전체를 통과하는 정신은 신이라고 하는 개념이 있다면 바로 그것에 해당한다. 이렇게 본 거지. 그리고 뭐 거기서 신이 바로 그거다. 이렇게 그래서 그걸 뭐 범신론이라고도 불러요. 그래서 무신론자라고 할 수도 없어. 그러니까 신을 인정하되 바로 그런 신. 그러나 당시에 이 말하자면 좁은 기독교 또는 유태교의 신관에는 전혀 맞지 않으니까 이상한 소리 한다 이렇게 됐지만 하여간 이제 그런 철학이죠. 그러니까 이제 마음도 이제 그
마음이라고 하는 것이 그런. 근데 지금 우리가 여기 소개했는 그 다마지오라고 하는 네. 사람은 현대 이 신경생리학자, 말하자면 그 마음에 관한 이 현대과학자죠. 근데 이 사람이 다시 스피노자를 찾아서라는 책을 쓰면서 스피노자의 그 이론이 현대에 우리가 알고 있는 신경생리학에 가장 잘 부합이 된다 하는 얘기를 하고 있어요. 그래서 현대에서는 정말 그 신경의 물질적인 연관 뭐 등등 뭐 많은 이해를 우리가 그 후에 거쳤죠. 그런데 근본적으로 스피노자하고 어긋나지 않는다. 근데 이제 스피노자를 그건 제대로 이해하고 또 현대 신경생리학을 제대로 안 사람이 할 수 있는 말인데 그걸 우리가 따라가면서 이해하기는 쉽진 않아. 근데 여기서는 현대 신경생리학자, 맞아, 마음과 몸에 대한 연구를 하는 가장 그 대표적인 학자의 눈에 스피노자의 그것을 상당히 공감을 하고 있다. 그것만 일단 우리는 여기서 받아들이고 지나가면 될 것 같아요. 네. 그럼 데카르트도 자연 신을 자연이라고 생각했나요? 아마 아닐 거야. 아니, 데카르트는 데카르트는 신은 초월적인 존재로 봤죠. 그러니까 데카르트는 잘 피해 나갔다.